อย ถ้าแม่ญิงบ่กิ๋นบ้อย ถ้าเติงบ่ต้อยแถมซ้ำ จะลองละก็ทิศนะ ภาวนาสักครั้งละ จะลองสักตั้ง จะเป๋นอย่างใดกั๋น วันนี้ไอ้ดูละขี้เมียงมาแล้ว จิตใจ๋ผ่องแผ้ว ก็เฮาก็คนมีปัญญา เอ้ย แม่นะ ไอ้กะแข้งอาขา บอกว่ามันเป๋นบาป หัวเถิกอะ โอ้ย หันก่อปี้น้องเวียงดง ว่าหัวไอ้จูนี่มันเหมือนอะหยังบ่าเดี่ยวนี้ มาหยัง เหมือนหัวคิงนักอะ อันละ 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 อันนี้คิ้วอะเนี่ย โธ่ อันละ อันนี้อี้บ่ใจ้ธรรมดาเน่อ อะหยัง ฮะ เป๋นเปียง อสม. ปุ้นหน่อยนี่นะ อสม. เอาส่งเมีย ใช่ ๆ เอาหยัง อาศัยเมีย เดี๋ยวขอถามเต๊อะ คนอาศัยเมียนี่ใส่อันหยังก่อ หลวงพ่อ อันนี้หลวงพ่ออันองค์หยังก่อ อันนี้จตุคาม จตุคาม อ๋อ จตุคามกะ อ๋อ อย่างคิงนี่นะ ไอ้จูมันจะเป๋นจตุคาม มึงฟัง มึงฟัง มันฟังอย่างใด มึงฟัง ฟังอะหยัง อันนี้เปิ้นฮ้องว่าลูดขัง ขังอะหยัง ก็หาขังมันไว้นี่ หาบ่หื้อมันออก เดี๋ยว ว่าแต่ว่านี่ใผเอาหื้อคิงนี่ ไหน เนี่ย โอ้โธ่ หาปู๋จามานะเนี่ย วัดไหนนี่ ไหน เนี่ย วัดบ้านแฮบ่กะ วัดบ้านคิงนะมันวัดอะหยัง แม่นาปาก วัดแม่นาปาก มีหวา วัดแม่นาปากเนี่ย มารดาทุ่งทัพพีอะเว้ย อ๋อ บ้านคิงนี่แป๋ได้ตึงเมืองตึงไทย ได้กะ อ๋อ บ้านมารดาทุ่งทัพพี ขอลองแป๋เป๋นกำเมืองหื้อกะ มารดาคือแม่ ทุ่งคือนา ทัพพีคือปาก อ๋อ มารดาทุ่งทัพพี แม่นาปาก คิงนี่ก็หลวกอย่างหมานะจูแต๊ โอ้ คิงนี่จ้างสะปะโลนี่ โถสะปะอะ อ๋อ แล้วคิงเนี่ยหยังเด่น กุดตุนกุนนอ เตปะตอหล่อไก่ กุดตุนกุนนอ กุนน้ำบอกปัชรา ได้ยินข่าวว่าอันซีเปียงหม้อส้มขายปุ้น โห แน่นอนกะ เอ๊ะ อันนั้นเป๋นอาชีพเสริม ฮะ ม่วนก่อซีหม้อส้ม ไปม่วนหยัง โธ่ เจ้าซีปุ้น เช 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 โคบขลำมาไป อ๋อ อะหยัง อะหยัง อะหยังโคบ หม้อส้มอะ โอ้ ก็ต้นมันมีปุ้นน่ะ อันตั๋วมีแพ้มันจะได้ว่าโคบ มันปิวอย่าง อ๋อ อ๋อ เดี๋ยวขอวิธีจิหม้อส้มหื้อกำยะใด กระสอบกะ เออ กระสอบยะใด กระสอบแป๋งบ้วงกะ ใช้ไม้เช้ากะ ไปเถิงแป้งมันพอก อ๋อ ก็ไปพอกมันยังหยังไอ้จุ โอ้ พอกกะ มันมืดเดี๋ยวมันจะกาบไข่มันนะกะ เอาถาดตากแดดมาหั้น เออ ยะใด ถาดตากแดดฮ้อนๆ หั้น เอาแป้งพอกหื้อหน่อย พอกไผ พอกถาดมาหั้นกะ มาเถิงเนี่ยหม้อส้มแห่งนี้เนี่ย ปะท้อ ห่อใหญ่หมอนสองปองเต้งนี่ เออ แล้วยะใดต่อ จิเลย เนี่ย เนี่ย ช่วยกั๋นตังบนนั่นเนาะ โอ้ ช่วยแฮงบ่ได้ เดี๋ยวไข่มันจะกระเด็น อ๋อ แช่ เน่ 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 แช่ เน่ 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 แล้วอะหยัง เน่ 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 อย่างเงี้ย อ๋อ เน่ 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 ไม้เช้า อ๋อ นั่นกะ เน่ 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 คือไข่มันตกใส่เนาะ เอาลงมา เออ ลงยะใด ฮะ ลงมาถาดฮ้อนพอดี ไปเถิงคว่ำกระสอบใส่ถาด แน่นแหละ ปอท่อมันจะคาบไข่อยู่กะ มันแดดก็ฮ้อน ถาดก็ฮ้อนนะ โอ้ มันแสนทรมานบ่ ตี้จริงมันฮักลูกมันกั๋นนะ หม้อส้มนะ มันจ๋ำเป๋นต้องกาบ จ๋ำเป๋นต้องซัก ทรมานสัตว์อะจู โอ้ ก็มันจ๋ำเป๋นนะมึงว่า มันต๋ายหั้นกี่หมื่นนะบ่าเดี่ยวเนี่ย บ่ากอง บ่ากองมันชะ มันไข่ มันถาด มันฮ้อนเนี่ย ล่า ร้ายนะ เออ ไปบ่าปอแป้งมันพุกแก่ต๋า พุกหัว มีบ่าเวียงดงนี่เปิ้นเยียะกั๋น โอ้ เวียงดงเนี่ยก็นักละบ้านเฮากั๋น นะ ขายหม้อส้มแล้วก็ขายแมงมันตวยเจ๊กะ โอ้ แมงมันตวยกะ เนี่ยใดคุณแมงมันนี่ โอ้ แมงมันนี่บ่ ปอก อ๋อ เนี่ย เนี่ยพ่อเนี่ย ปอก หอมแหมมันเลยค่ะ เตื้ออันใดหม้อส้มหม้อแดงฮู้ เตื้อ เดี๋ยวก่อน ถูกได้มาคบแขนตัวเก่าอะ อันแล้วไปขายได้ราคาก่อ โอ้โธ่ ไปขายแม่ก๊ากาดเนี่ย มัน ไอ้นี่แมงมันขายปี้เด้อ 120 ลองเอาไปขายเด้อ 80 เนาะ มีแก่หักไม่บง แค่เข้าถูมันอยู่ คิงของไปโกงป้นหลวงเอาห้างไม่บงศูนย์เท่าป้อนน่ะ ก็มันน่ะ มันหาลองยากจ้ะ มันล้างยากจ้ะ แมงมันน่ะ อันใดไข่หัว อันใดหักไม่บง ไม่บงอย่า หม้อส้มก็เหมือนกั๋นน่ะ เอามาได้กิโล 60 ปี้ตึงจะซื้อ แม่ก๊ากาดนี่นะ ลองไปเด้อ มันใส่แป้งมันนักละไป ไข่บ่หมอนสักฟอง มันบ่ช่วยอะพ่อง เนี่ย ว่าแต่ว่าดีซอ หน้านี้หน้าหน่อไร่ คิงไปขุดหน่อไร่มาขาย หน่อขยิ่ง แม่นหยังหม้อ ปอทอ หน่อนี่นะ มันตึง โอ้ มดงามฮูปหางหน่อหั้น ฮู้ก่อ ไปตั้งมา หน่อเนี่ย ต้มปิ๊บก่ะ หืนเหียก่ะ โอ้โห มันก๊อบ ว่าเดี๋ยวนี้นี่จะมาโฆษณาขายหน่อ ก็มาขายหม้อส้มกั๋นอย่างเนี่ย ซอไปเจ๊กะจู ซอกะ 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 มาแล้ว มาตีคน ซอกะ เอาเลย จะขายหม้อส้มแล้วก็ว่าขาย ากกั๋นถวายไปก่อน นี่แหละ นี่อะ จู ขอบคุณเน่อป้อเลี้ยง เออ บ่ใจ้ก่ะ ฮะ อ๋อ ครับ เดี๋ยวเปิ้นจะหื้อสตางค์ครับ เปิ้นก่ำลังจะจกครับผม ว่าไงครับ เอาละ ทั้งสองครับ คนละ 20 นี่เนี่ย อย่างประเดี๋ยวเนี่ย บอกเขาเปิดถอยแล้วก็ฮ้องเข้า ฮะ อ๋อ ครับผม เดี๋ยวนะ อ๋อ จ้าครับ ขอเพลงเหรอ ให้ เอาเพลงเหรอ เอาเพลง เดี๋ยวผมจัดให้นะ ตังบน เอาเพลงไหม เพลงอะหยังหม้อ เพลงไหม วัยรุ่นไหม วัยรุ่นไหม รุ่นอะหยัง ฮะ รุ่นหัวแล้วเว้ย วัยรุ่นไหม มองฟ้าค่ำคืนนี้ฟ้าไม่มีสี มีแสงจันทรา มองดาวที่เกลื่อนฟากฟ้า นับร้อยหลายตา พาใจหวั่นไหว เนี่ย อันนี้จ้า อันนี้จ้า เพลงนี้เต้นไม่ได้ใช่ไหม โอ้โห คิง ของคิงนี่ฮ้องเพลงบ่ม่วน มาไม่ม่วนเหรอ เออ มันบ่ม่วน ไม่ม่วน เอามันๆ มี่ เกียมนะ พี่เกียมนะ ผมจะร้องเพลงมันๆ นะ แล้วไปอยู่ใก้มันเนาะ ไอ้ เอามาก่อน 20 บาทกันไป เดี๋ยวผมฮ้องไป อยู่ไก๋ๆ มัน ไอ้จูฮ้องเพลงก็เดี๋ยวมันจะตกเวที ให้พี่ได้ก่อน ให้พี่มาได้ก่อน ใช่น้องมา ให้พี่ได้ก่อน ให้พี่ได้ก่อน ให้พี่มาได้ก่อน ให้ใช่น้องมา ให้พี่ได้ก่อน เอานี่ได้ก่อน เอานี่มาได้ก่อน วันนี้มันนะ เอาตังนี้ได้ก่อน ตังนี้ได้ก่อน ตังนี้มาได้ก่อน วันนี้อันนั้นแม่ เอาตังนี้ได้ก่อน ฮะ ผมแม่มเหรอ ประเด็นนี้แค่ถามหาเอาตังใดอะจู ฮะ เดี๋ยวจะพูดน่ะ อ๋อ เอาตังนี้ได้ก่อ เอาตังนี้บ่ได้กา บัดนี้เต้าว่าเอาตังนี้แม่นก่อ เอาตังนี้แม่นก่อ เอาตังนี้แม่นก่อ เอาตังหน้าบ่ได้กา บัดนี้เต้าว่าจดตังนี้แม่นก่อ จดตี้นี่แม่นก่อ จดตี้นี่แม่นก่อ โอ้ นั่นได้หัวนะ นั่นหัวนี่ก็ไปเลยอะ เอาเข้า เอาเข้า เอาเพลงอะ ยังบ่ฮู้ แล้ว พระคุณตั้งแต่คิงฮ้องเพลงอีกอะ อันละ อันละ ในประเทศไทยนี่คิงจะบ่ฮู้กะว่าใผฮ้องเพลงอะหยัง หาฮ้องได้หมดอะ แต่เขาบ่ฟัง อ่ะ คิงว่าเพลงนี้ใผฮ้อง คิงฟัง ใผว่าน้องมีจู๊ เพลงนี้ถ้าคิงฮู้จักจื้อคนฮ้อง ฮาจะหื้อคิงเลย 500 อ่ะ บ่ใผฮ้องกับมึงฮ้องมาเดียวเนี่ย คิงนี่คิงกระจ่างแล่นใส่จุด มึงฮ้องมาเดียวเนี่ย 500 อ่ะ อ่ะ คิงต้องฮู้จักเจ้าของมันก่ะไอ้จู จ๊ะ อ่า เออ เจ้าของเพลงเนี่ย อ่า เออ ปี้น้องกั๋นน่ะ ใผ ใผอะ ใผ ใผอะ วันนี้ใผ เออ เนี่ย ใผว่าน้องมีจู๊นะ เออ โอ้ มันดังเมินขนาดละ ดังเมื่อไหร่ สมัยเมื่อปี๋ฟ้าผ่าอี่เมืองละ เอาปี๋ฟ้าผ่าอี่เมือง อ้าว แล้วไม่ไหวแล้วเหรอ ไม่ละครแล้วนะ เออ ไม่ต้องเล่นละครนะ เออ อันนี้คือละคร ละครไอ้จู ครับ ไอ้จูมันชอบเล่นละคร ครับ ไม่ต้องเล่นละคร เออ แล้ว คิงเล่นบ่จ้าง คิงบ่ต้องเล่น เอานักดนตรีขึ้น ดนตรีขึ้น เดี๋ยวเขาจะโก้นแล้ว บ่ต้องเล่นละครนั้นกะ ปวดอาแข้งอาขา เต้นหน้าเวทีคืนนี้ เป๋นละอี่ไหนกะบ่ล้มกะบ่ลี กะว่าเป๋นกะว่าดี กะว่าม่วนกะตวยกั๋น ไม่จะเอากะละครกะตลกกะแซ่บกำ แต่ว่าเขาก็เต้นรำ เขาว่าเขามันมามัน ก็มาอย่างยายล้ำเหลือสวย ก็คิงซอฮะก่อนลำอะ ฮะ ลำ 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 เจ้าแม่ลำ แล้วมาเหมาฮะห้อยอย่างเนี้ย เนี่ย ฮะ ฮู้กะ คิดบ่ฮู้จักกะเจ้าแม่อย่างนี้ ฮู้จักก่อ หมู่เฮาเนี่ย อ๋อ อันเนี้ย ฮะ ชายหญิงชาย บ่ทะเลาะปอเปิกเนี่ย หมู่เฮาเนี่ย เจ้าป้อของคิงนี่นะ เก็บไว้เลย โอ้ย มันเป๋นก๋ำแฮง เป๋นได้มันจะบุด ขอโทษ ฟังซ้ำนี่ 20 บาทไป เอ้า 20 บาท 20 บาท นี่นะจู ของคิงนี่นะ สู้หาอันเดียวจะบ่ได้ อะหยัง เจ้าแม่ เจ้าแม่หยัง หลีฮู้ ถ้าคิงทายได้ คิงออกได้ ว่าได้ ฮาจะหื้อคิงเลย เอ้า อะหยัง เจ้าแม่หลีฮู้ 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 ไอ้จูตอบได้อ่ะ แตงแตงแลงแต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 ง เอามาใส่ลิ้นอะ อะหยังมาเจ้าแม่หลีฮู้ เจ้าแม่หลีฮู้ เจ้าแม่หลีฮู้ ฮู้ ฮู้ อ๋อ ฮู้แท้ เจ้าแม่หลีฮู้ เจ้าแม่ฮู้ เอ้ย ว่าไปเรื่อยก่อน คิดว่าอย่าจู เจ้าแม่หยังก่อ เจ้าแม่หลีฮู้ เจ้าแม่ฮู้ แม่แหละ เอ้า ก็แถมกำใจ๋นะเจ้า แถมกู้ใหม่นะเจ้าเนาะ ฟังกั๋นม่วนๆ นะเจ้าเนาะ